హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మీరు చూసారా ఛానల్. నేను మీ జ్యోతి. ఈరోజు సూపర్ టేస్టీగా ఉండే చికెన్ ఫ్రైని మైక్రోవేవ్ ఓవెన్లో చాలా సింపుల్గా, చాలా టేస్టీగా, ఆయిల్ యూస్ చేయకుండా ఎలా ప్రిపేర్ చేసుకోవచ్చో నేను మీకు ఈ వీడియోలో చూపిస్తానండి. ఇది చాలా టేస్టీగా ఉంటుంది, చాలా సింపుల్గా అయిపోతుంది. మొదటిసారిగా మీరు మన ఛానల్ని చూసినట్లయితే దయచేసి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. చికెన్ ఫ్రైకి ముందుగా బోన్లెస్ చికెన్ తీసుకోవాలండి. చూస్తున్నారు కదా, నేను ఇక్కడ పావు కేజీ చికెన్ తీసుకున్నాను. బోన్లెస్ చికెన్ అండి. ఇది తీసుకొని ఒక గిన్నెలో వేసుకోవాలి. కాస్త పెద్ద ముక్కలుగానే కట్ చేసి పెట్టుకోండి, ఎందుకంటే ఓవెన్లో వేస్తే అవి మరీ చిన్నవి అయిపోతాయి. కాబట్టి కొంచెం పెద్దవే కట్ చేసి వేసుకొని అందులో ఒక నిమ్మకాయని రసం తీసి వేసుకోవాలి. చూస్తున్నారు కదా, ఒక నిమ్మకాయని పూర్తిగా రసం తీసి వేసుకోవాలండి. ఇప్పుడు దీనిలోనే 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకోవాలి. దీనిలోనే ఒక హాఫ్ టీ స్పూన్ ఉప్పు కూడా వేసుకోవాలండి. ఉప్పు అనేది మీరు తీసుకునే చికెన్ యొక్క క్వాంటిటీని బట్టి వేసుకోవాలి. ఒక హాఫ్ టీ స్పూన్ ధనియా పౌడర్ కూడా వేసుకోవాలి. 1 టేబుల్ స్పూన్ పసుపు వేసుకోవాలండి. ఇలా వేసుకున్న తర్వాత దీనిలోనే ఒక హాఫ్ టీ స్పూన్ వరకు గరం మసాలా కూడా వేసుకోవాలి. ఒక హాఫ్ టీ స్పూన్ కారం కూడా వేసుకోవాలండి. కారం, ఉప్పు అనేది మీరు తీసుకునే చికెన్ యొక్క క్వాంటిటీని బట్టి వేసుకోవాలండి. ఇలా వేసుకొని పూర్తిగా ఒకసారి కలుపుకొని పెట్టుకోవాలి. దీనిలోనే ఒక 2 టేబుల్ స్పూన్ల కార్న్ఫ్లోర్ కూడా వేసుకోవాలండి. దీనిలో ఒక 2 టేబుల్ స్పూన్ల బియ్యం పిండి కూడా వేసుకోవాలి. ఈ బియ్యం పిండి కార్న్ఫ్లోర్ వల్ల క్రిస్పీనెస్ వస్తుందండి. లైట్గా ఫుడ్ కలర్ వేస్తున్నానండి. ఇది ఆప్షనల్ మాత్రమే, మీకు నచ్చితే వేసుకోండి, లేకపోతే లేదు. ఇలా పూర్తిగా కాస్త లైట్గా వాటర్ వేసి పూర్తిగా కలిపి పెట్టుకోండి. ఎక్కువగా వాటర్ వేయొద్దండి, చాలా లైట్గా వేసుకోవాలి. మనం వేసిన బియ్యం పిండి కార్న్ఫ్లోర్ అనేవి చూస్తున్నారు కదా, ముక్కలకి బాగా పట్టి ఉండాలి పైకి. ఇప్పుడు ఒక ప్లేట్కి కాస్త 1 టేబుల్ స్పూన్ వరకు ఆయిల్ వేసి రాసి పెట్టుకోవాలండి. ఎందుకంటే మనం చికెన్ వేస్తాం కదా, అది ప్లేట్కి అంటుకోకుండా ఉండడానికి ఆయిల్ వేస్తాము. ఇలా వేసి చికెన్ ముక్కల్ని మొత్తం అన్నీ దీనిలో పెట్టుకోవాలండి. చూస్తున్నారు కదా, ఇలా మొత్తం అన్ని చికెన్ పీసెస్ని తీసి పెట్టుకోవాలి. ఓవెన్లో చేసే చికెన్కి ఎప్పుడు కూడా మనం ఆయిల్ వేయాల్సిన అవసరమే లేదండి. ఆయిల్ వేయకుండా చికెన్ ఫ్రై అయిపోతుంది. ఓవెన్ ఓపెన్ చేసి ఇప్పుడు స్టాండ్ పెట్టుకోవాలండి. ఇలా స్టాండ్ పెట్టుకొని ఇందాక మనం తయారు చేసి పెట్టుకున్న చికెన్ పీసెస్ ఉంటాయి కదా, వాటిని ఓవెన్లో పెట్టుకోవాలి. ఇలా ఓవెన్లో పెట్టుకొని ఓవెన్ని క్లోజ్ చేసుకోవాలండి. ఇలా క్లోజ్ చేసుకొని ఇప్పుడు టైం సెట్ చేసుకోవాలి. కాంబీ 1లోని 600 సెంటీగ్రేడ్ దగ్గర నేను 10 మినిట్స్కి టైం సెట్ చేశానండి. ఈ 10 మినిట్స్ అయిన తర్వాత మరో వైపు తిప్పుకోవాలి. ఈ 10 నిమిషాలు అయ్యాక స్టార్ట్ బటన్ నొక్కాలండి. స్టార్ట్ బటన్ నొక్కిన తర్వాత అది అవుతూ ఉంటుంది. 10 మినిట్స్ కంప్లీట్ అయిన తర్వాత ఇప్పుడు మనకి ఎండ్ అవుతుంది. అప్పుడు మరీ ఒకసారి ఓపెన్ చేయాలండి. చికెన్ ఆల్రెడీ ఒకవైపు వేగిపోయి ఉంటాయి, వాటిని ఇప్పుడు తీసి చూద్దాం. చూసారు కదా, ఒకవైపు చికెన్ పీసెస్ వేగిపోయి ఉన్నాయండి. వీటిని మొత్తం అన్నిటినీ కూడా వెనక్కి తిప్పి పెట్టుకోవాలి. ఇలా పెట్టుకొని మొత్తం అన్నిటిని కూడా ఇలా తీసి పెట్టుకోవాలండి. ఇప్పుడు రెండో వైపు కూడా మరొక 10 నిమిషాల పాటు మనం ఓవెన్లో పెట్టుకోవాలి. చూసారు కదా, ఇలా మరొకసారి ఓవెన్లో మరో 10 మినిట్స్ పెట్టుకోవాలండి. మొత్తం 20 మినిట్స్లో మనకు ఆయిల్ లేకుండానే చికెన్ ఫ్రై రెడీ అయిపోతుంది. ఇప్పుడు మరొకసారి కాంబీ 1లోనే 10 మినిట్స్కి మళ్ళీ టైం సెట్ చేయాలండి 600 సెంటీగ్రేడ్ దగ్గర. చూసారు కదా, ఇలా 10 మినిట్స్ అయిపోయిన తర్వాత టైం ఎండ్ అవుతుంది. ఓపెన్ చేసి చూస్తే మనకి చికెన్ ఫ్రై రెడీ అయిపోయి ఉంటుంది. ఎలా రెడీ అయిందో చూద్దాం. ఇప్పుడు ఓవెన్లోని చికెన్ ఫ్రై తీగానే చూసారు కదా, చికెన్ అనేది ఇలా ఉంటుంది. ఒకసారి చూపిస్తున్నాను చూడండి. చికెన్ బాగా వేగిపోయింది కదా, దీన్ని ఇప్పుడు మీకు కట్ చేసి కూడా చూపిస్తాను. ఒకసారి చూడండి, ఇది చక్కగా ఫ్రై అయిపోయి ఉంది. చాలా క్రిస్పీగా ఉంటుందండి. చాలా సింపుల్గా అయిపోతుంది. అస్సలు ఆయిల్ యూస్ చేయలేదు. చాలా టేస్టీగా ఉంటుంది. ఈ వీడియో మీకు నచ్చినట్లయితే వీడియో కింద ఒక లైక్ బటన్ ఉంటుందండి, దాన్ని ప్రెస్ చేయండి. మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న గంట సింబల్ని కూడా ప్రెస్ చేయండి. ఆల్ బటన్ను కూడా క్లిక్ చేయండి. మన వీడియోస్ని తరచూ ఫాలో అవ్వండి.